သူတော်ကောင်းပေါ့လို့ခင်ဗျာသီလကုံတမာတိကုံပညာကုံတို့နဲ့ပြည့်စုံတော်မူပါသောပါမောက္ခကျောင်းဆရာတော်ဘုရားကြီးထံမှတရဏကုံ၃ပါးနဲ့တကွအင်္ဂါ၅ပါးနဲ့ပြည့်စုံသောသီလတော်မြတ်ကိုခံယူဆောက်တည်ကြရန်အတွက်ဩဃာတကရောချိုးဖြင့်ညီညာဖြတ်ပြကရောကြပါစို့ခင်ဗျာသရှိချမ်းမှာစိတ်ချမ်းသာဖြင့်လူရဆန္ဒပြဝစေကြောင်းကောင်းမှုမင်္ဂလာဖြစ်ပါစေရန်အလုံးငါဖရာအမျက်ဆုံးယရနာတရားအမျက်ဆုံးယရနာတန်ခါအမျက်ဆုံးယရနာယရနာမြတ်သုံးပါတို့အားယိုသိမြတ်တို့လက်ဆုံးမူ၍ရှ िख ိုးပူဇော်ဖူးမြော်မန္တရောကရောချတော်တကိစ္စကာရဝပနာမကုသစေရနာဖြာဖြာတို့ချောင်းယနေ့ခါမှစ၍သက်ရှိခြင်းကြံ့မာခြင်းခွန်အဘလပြေဝခြင်းဉာဏ်ပညာကြီးခြင်းစရှိသောကောင်းကျိုးချမ်းသာမင်္ဂလာပေါင်းတို့နှင့်ပြည့်စုံကြပြီနှင့်နိဗ္ဗာန်ရောက်ကြောင်းသူတော်ကောင်းတို့ကျင့်တရားကိုကျင့်ကြံကြိုးကုန်အားထုတ်နိုင်ကြကုန်သည်ဖြစ်၍ဒုက္ခခတ်သိမ့်ချုပ်ငြိမ်းရမှမြတ်နိဗ္ဗာန်သို့လင်းမြန်ဆောစွာကိုစီကိုငါမြေမောပြုတွင်နိုင်ကြပါစေ။အဟံဗန္တိ ပိတရဏိနတဟ ဣသတိလံ ဣသတိလံ ဓမ္မံယာစာမိ အနုဂဟံကတဝါ သီလံတိထဧဗံတိဒုတိယံပိအဟံဗန္တိသိတရဏိနသဟသစ္စာတိလံဓမ္မယာစာမိအနုဂဟံကတဝါသီလံတိထဧဗံတိတတ္တိယံပိအဟံဗန္တိသိတရဏိနသဟသစ္စာတိလံဓမ္မယာစာမိအနုဂဟံကတဝါသီလံတိထဧဗန္တိယမဟာဝရမိတံဝတိထမောတတဗကဝေတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ္တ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 ဘုဒ္ဓသရဏဂစ္ဆာမိဓမ္မံသရဏဂစ္ဆာမိသံဃံသရဏဂစ္ဆာမိဘုဒ္ဓံသရဏဂစ္ဆာမိဓမ္မံသရဏဂစ္ဆာမိသံဃံသရဏဂစ္ဆာမိယ
Tudiyami Bodhandaranangisami Tudiyami Dhammandaranangisami Tudiyami Dangandaranangisami Tadiyambi Bodhandaranangisami, Tadiyambi Dhammandaranangisami, Tadiyambi Dangandaranangisami. Tadiyambi Bodhandaranangisami, Anadi Bada Viramani Tekhavarantamadhyami Adinada Naviramani Tekhavarantamadhyami Amidu Mesasara Viramani Tekhavarantamadhyami Udawada Viravani Tekhavarantamadhyami Duramiraya Misapamadatthana Viravani Tekhavarantamadhyami Tidharani Nataha Pinsa Tilan Damandarugan Gandhava Apamadi Natambadita ตาตนาโดนิ Dhamma Mata Dwin Sin Jinpa Pilo Adi Daya Nase Dhani Myo Sakai Mingwo Mingwo Ne Manali Khun Namyo Ne Si Tangaro Shinyadu A Tanga Duro Senu A Maha Dandula Dhana Swansano Lubwe Chidwin Malozi Salu Dinyi Ne เต็นต์ดอกอภัยมะสุปองสิญสิญจิมปะปิโลอติธรรมปูชาอธุธรรมตะเวนขณะไหนหอจะอตอมะเทมัตตุอิอมัตตยาสกามะอปัยชิตยาเลตนาโดทีนี้ญาติธรรมตะเวนขณะกูศีพุทธะทะคินศีลน้อมยะพะยา มหากรุณาโกมุอายุจุกาติจุภะโสอัตโตวนนะปะนามะอาทิตะกาถาโกยัสสุปูโซจิภิสัตติญญายะอัมโยกัปปะโกติหิปิยะปะมิยังกาลังกรณโตอดิโตกะราติเขรังกะโตโลกะหิตายานาโทนะโมมะการุณิกัตตะตะตะ โยนาโทวินิยะมะสวาตัตตวะอิฉันลาสีปาลุลาดองดะกุมบองคาทะภิณาถะมีญาจิตสินโตมะพะยาติกัปปะโกติหิปิกะเรกะวาอะเยตเวอะตินชาโดภิณโตเล อะเปมิยังยิตฺเตไตฏฺฐาพพยาจิงฆาไม่สวนไหนมาโตกาลํเลยติฉิไตฺฐิกวาสีจาโลกาลปัตโลโลกหิตายตตฺตาโลกาอิอโจสีวาอโลกาอดิโตกะระนิยํสะอะตฺเตฉิเลเองกา
Midaji madami dhanin tathasani sanyaji hu Chaditha ve ngāda su alon khayeda hurogo Krandophyabhyaya yidhan jogo adhudo muyadi pshivi Kheran lachibya lo adasavun layan nalo saivan guro ibe manyendo Kadavava dhanan jayphamya swayaudo mugaya chalibi Mahakaruni gadadadavamya yinvaitagedu dana chikhe mahakaruna simshidomudo Dadana dadavidyavya swadadavai Chanlasipvalu Madhavshin Nātā vīnyā tūshinu mjāpyā Namo yūti bhyāṁ bhyāṁ mangūliyā vī Kuro yūjū shikūjinti Ātūpa vētū sinzibhadvī pshibhā siddhati Mathe Miyantu Yi Amatya Sakhamya Apayishi Puraya Dvita Vaka Shihanda Mathe Miyantu Yi Truye Pongwa Adwe Chau Dhamma Amyene Go Matanda Yubi Pongwa Tengansa Shashi Aung Amatya Sakhamya อวตารสกามะကိုမိတ်ချခဲ့ကြတာဖြစ်တယ်အဲ့ဒီမထေမြတ်တို့ရဲ့အမတ်တရားစကားများမတန်းနိုင်ရတဲ့အခါမှာမိမိတို့ရဲ့ဘဝအတွက်သူအတွေ့အကြုံနဲ့ဓမ္မအမြင်များကရှေ့ဆောင်လမ်းပြတဲ့ဖွယ်ဖြစ်ပြီးကိုယ်သွားရတဲ့လမ်းကြောင်း မိရှုတဇောင်းနဲ့ဖော်ပြထားတဲ့ကဲ့သို့တံပိုးရှိတဲ့အဆုံးအမအော်ရတာတွေပဲဖြစ်တယ်ဟုတ်မထေမြတ်အားလုံးရဲ့အမတ်တရားစကားတွေကိုမှတ်တမ်းတင်ထားနိုင်တာမဟုတ်တော့လည်းပဲဘုရားမြတ်စွာလက်တက်တော်ခါကာလတုန်းကချို့ချို့သောထင်ရှားကြော်ကြားတဲ့မထေမြတ်များရဲ့ အမှတ်တရစကားဩဝါဒများဟောတန်ဖိုးမဖြတ်နိုင်တော့အောင်ရှိတယ်ဒီကနေ့ဝီရဆိုတဲ့မထေမြတ်ရဲ့အမှတ်တရစကားကိုနိုင်ယူမှတ်သားပြီးတော့ဘုန်းကြီးတို့ဘဝအတွက်သင်္ကန်းစာယူချဖို့သူအဆုံးမှစကားအတိုင်းလိုက်နာကျင့်သုံးခြင်းဖြင့် မိမိတို့တဏ္ဍာမဓမ္မအတိတွေရရှိအောင်ကျင့်ဆောင်ကြရမှာဖြစ်တယ်ဗောအေးဝိရဆိုတဲ့မထေမြတ်ရဲ့အမှတ်တရစကားကိုထေရကထာပါဠိတော်မှာဘယ်လိုမှတ်တမ်းတင်ထားသလဲရှေးဥစွာထိုမထေမြတ်မိန့်ကြားခဲ့တဲ့ပါဠိဘာသာမူရင်းလေးကိုနားထောင်ကြည့်ပြီးတဲ့အခါကျတော့ ဆိုလိုရင်အဓိပ္ပာယ်ဘုန်းကြီးတို့တူတူရှင်းလင်းမှတ်သားကြရမှာဖြစ်အဲ့တော့သူပြောတဲ့ပထမဆုံးစကားလေးကပါတော့ယောဒုဋ္ဌမိယောဓမေနထံတော်ဝီရောတန်တုတ်တိတော်ဝိတေနကေခောဝိစိတဝီအပေဒလောမဟံတော်ဝီရောတော် ပရိနိဗ္ဗာန်တော်ထိတတ်တော်လို့သူရဲ့ဓမ္မအတိတွေနဲ့ပတ်သက်ပြီးတော့ဒီစကားကိုရှင်းဥစွာအမတ်တရားစကားကိုမိန့်ချခဲ့တာဖြစ်တယ်ဆိုလိုတဲ့အဓိပ္ပာယ်ကဒုဋ္ဌမိယောမယင်ကြည်သေးတဲ့အဆုံးမခက်တဲ့ပုဂ္ဂိုလ်သို့မဟုတ်ဘဝမှာ စိတ်ရိုင်းနေရှိနေသဖြင့်ကြောက်ရိုင်းတုံးပမာမယင်ကြည်သေးတဲ့ဘဝအနေထားကနေပြီးတော့
ธรรมีนะทันโดยะสัพยากุโรมยากุไรเตยาหอบยะสมาวาระปีลุสินจีลังเกียตุพิเตตุยะปวะลิวชื่อจากหอบยะทุกธรรมียะสานามันปุถุสินปกุริหาไม่ยินเชื่อดีเลยชาวยานดงลีริลูตั้มบูชินอเลเวตั้มบูมีนตั้มมูลูรีเอเลวดัสสาพิตั้มบูไทเดเยรนารวาพิตุไม่ยาวสิจาเดวุเราปุรุษเองปกุริมาอีตุลีริสิจาโนเลเวชาวยานดงปะมาสมาดูเคนิเมสุลุชินโนตัมบูริฮะเนบาเนมาเป็นชิดเอริเดเวเนตุวะพอบยาทุกทมิโยปุรุเสบวากะโนบาดวาตาโมหะสุเรกินิดาริจาสุสุมาเขตเอเนธามิโยจาวยินดงตุเพยอเนดาราริพอทุนในสวามิชิเดยินดงลิพิณิเดเชิมาทมีนะสมาธิได้ปุกุริโกตอนเดินสมาเรนิยามาทุชงยาวยาวดอมบุเรอนุดรอปุริดาธรรมตาราชิเขาเนพิสุเนยะสวาสดิ์เก่งกรมยาเยสมาหมู่ชาดันโดตุหาลวะยินเจดุวะโยชิลาเกเรตัวเย่เชนีระคุพบยาเราตามมาปุรุษเองปกุริมนุษย์ที่เช่นนี้อยู่ไปสิด้วยสิทธิ์ยังยังด้วยปารมีเรียมยาเป็นสิสิปุรุษเองสิทธิ์มาคือเราตามมาเข็นดีเรียปกุมนุษย์เจ้าใหญ่ดวงตะเพยตามบุรีฮะเทียนชาลาออกมาโมเดลูเอเจ้าตุ้ยเสียเนี่ยลาดรันดูเลยในมาจวนเช่นเนี่ยเจ้าตุ้ยเสียเนี่ยลาดรันดูเลยยศวิหารเก่งกรมยาเช่าสมมาเดียร์เนี่ยสมมาไลบีสุเรฆาในมาเย็นเจวีตามุริเจตาเนี่ยทารกุยาสิกวาเรติลุสุรเอ้าบอกว่าสุราดูได้หาที่ปองแซมิโอเวอายันดงบัวกับมัดเจเนปกุริหามยาวยาสัชชีบีโรยันดเรยยันตัวเรปกุริเดชิอายันดงบัวกันเลยเช่นเจเรบัวยาวลาเรคามดูริหาตั้มบุญเยมาลาจาลาพิตอนนี้อะไรมาเลยเวชันนาเรคูอันนี้ชันนาเรคูลูกบัวกันเลยน้ำบัวน้ำบัวกันเลยพิมาบัวสุราลูน้ำส่งลูชันนาหน้าชันนาเจ้ามาฉันน่ะรู้เถอะตาลุงเนี่ยในบ้านฉันน่ะที่เอาชาวสิตูเถอะเนี่ยมาตัวไหนเนี่ยไอ้เราพูดอีรู้เดี๋ยวเต็งอันสาจิวามาดูเดี๋ยวฮะกูกูกูยศวิญญาณสมาธิอารมณ์นายุบีเรค่ะกูกูกูสมาต้นเต็มบีโร่ชาวยานเดิมบอกว่ากันลึกอ๋อชูซาอัตโตจามาพิเดสุระตติฉัจจะဖြစ်တယ်เนาะသူဟာသူ့ကိုယ်သူမဆုံးမရသေးတဲ့အရင်ဘဝကနေပြီးဆုံးမနိုင်လို့ယဉ်ကျေးသွားတဲ့ပုဂ္ဂိုလ်ဖြစ်သွားပုံသူ့ရဲ့နာမည်ကိုဖော်ထုတ်ပြီးဝီရောဝီရဆိုတဲ့ကိုတော်ဟာတန်တုတ်တိတော်ရှိတာလေးနဲ့ကျဉ်တတ်တယ်ဒါလောဘကိုနှိပ်ကွက်ထားတဲ့အတွက်ကြောင့်ตุมาศีราลีเนี่ยจินัดเด้บวบิฉันนาลีเนี่ยเวจินัดบิอะลุตะคู่โจซาอัธุโลกะมาไม่จินัดเช่นหาทุกข์โหผိတ်ขอนี่ล่ะเนี่ยตู่ฤทธิ์กูกูไม่จินัดดาโลศีราเนี่ยไม่จินัดดาไม่จินัดติด้วยจ้ะโลบะฤทธิ์ยาสว่าโตเด็ดลาบิเสียซ้อมหมู่ฤดูชุลลนลาดีที่เอาไม่เจนัดหมู่ก็ขอส่งตัวได้ตะบ่ถ้าจะบ่ศีลน่ะเจนัดดิ
chín nát lọ lỡ ba gốn nên quật tha thì đưa cháu cô sĩ là lý này chín nát nì đấy anh ấy tha được cụ xa xì ông nhớ sao giá ye sâu mà đi ăn cả tu ye xây thật cụ nên quật bê tha nhớ sao giá cả tan đâu chỉ Brahman chân na lỡ cả mà phải xây nhà mới bị xì đi đấy mới không xong cả rồi chín năm trên cố sĩ là lý này chín năm nay diễn sự đấy tận đầu thì con số nó bị siêu sao chết đi, đâu mà bị siêu sao đi đấy mà chín năm mu sự là gục bay say nào ha, ở chăm là số mẹ rụt số đấy, đàn na đi đấy mà bay say ra đấy đàn na đi đấy mà chín năm mu gặp chút thay mà xí đấy, mà chín năm vậy lưu ha lưu liệu xây cho khá đi liệu cái cái đó cái này chung đi, xí ra đi cái đó cái này chung đi, mà trên nát này đi cho chậm, cho tới nào đi nhà sửa xếp đi, đủ đi ha, mà cái này lâu đi lâu bị bị, nào xong mà xong xong nên nhiều toa ra ha, mà trên nát này trên chậu nào làm xếp đi, lâu qua đi ai em mà mua tháo vì số lúc xin, xí ra này trên nát này làm xí chậu, mà xí đi cho chậm, lâu qua ấy chế chuẩn bộ ai yêu bì đến nay ấy chế chuẩn hóa yếu bì, chúng gần lâu xa đó chứ, hôm qua mà lấy xe được cả nhiều nhiều này chúng đi trả, đã có vui ra số đấy mà chê nhà cả, tu cố tu điều ra, vui ra số đấy cố rồi cả, xí ra lên này trên này này mì đấy, quý tế na kiện khó, trên năm mươi này bắt đầu bị, trên hai trăm này bắt đầu nếu sau giờ vậy, sau mà người ta xin trả lại, chúng ta sẽ bị tận đây ra rồi đó. Từ số đó ra, tu mà mình xin đâu, alo, lâu tiền nào này, mà lâu tiền nào sao? Bố qua mà phát tài nhà mẹ, nhà này bắt được bị, cái nhà của má, tận đây ra mình xin đâu, cái nhà bố má lại tận đây ra mình xin, cái nhà bố má lại tận đây ra mình xin, tận nhà bố má lại tận đây ra mình xin. Cô chín nhà mẹ chín một tí khai đi bảo mà này ta này làm siêu ở đây bảo đuổi lại này ta này làm siêu ở nam khác cũng nhiều đuổi lại này ta này là kiên đi đấy thế cho một thế giờ thì mà cũng mà mang cái ngàn tí khai đi thế cho ta này là số đấy bên lề gì cũng phải cố bị ra phải đi đi đâu tu cố tu ta này là cái lòng nhau đấy anh ấy thà được khử rồi này khó sao bị đó biểu cái phá chọn tân địa cả lùm nhau đó lên nhớ sao phía ấy sâu mà để hạ chọn tân địa cả kiến sinh đoạn ấy nhớ sao phía sâu mà giá trả đấy từ rồi gì nữa đấy mà tất cả mọi phía đoạn lối xin tân địa kinh nghiệm này mà miền nhiên lối xin đấy sinh của giáo sĩ đoạn đó cho một đi ra cái phía tu cố tu tất cả mọi phía khác đấy anh ấy trả được không thu phổ biểu số gì mà phía được không vịt đầy na kiện khó, chúng ta đang đi ăn alo tu chụp chân này nghe gì, tu tu số đấy, còn đâu biết rồi tu bà biểu rồi, vị sĩ đạo vị, abe đa lo ma hàn đó, tu ha, bảo mà ao này tu bốc cục chết, cái đó đi sang cái lối mà tam anh trót mới xuyên. Lỡ cả lưu đi biểu nì rồi, ông này đủ số là ba cô, ông này nào lẽ? Mì mì này xem trai này bốn cô, ông này nào là? Trai bé cô, ông nào miêu là? Thì này mà tu số lô ra, trai bé cô, anh này yêu là miêu không bảo cô. Tu ta nào mà biết nì rồi? Kí lì đà rì, lò bà rì, trò đà rì, mò hà rì cô. À bây giờ xin này lô, tu ha, ông này đủ biết khéo à? Đủ điều cô ông này sửa ra ha mà khai nhân là thú cô ông này mua ra là khai nhân à tu nhớ cô ông này mua sửa ra mà khai nhân mua giờ sẽ chăn nhau để phục vụ đi ha tu nhớ cô này yêu thật đấy tôi đâu tôi lo cái ông này ha tu nhớ cô này yêu mẹ sa cô này yêu cha là phải được cô ông này mà thế kệ ông này đủ được nhớ sao bây giờ sợ mà thì lưu số là chết. Ông này mâu niệm yếu rồi,
ยะสาวยาก็สิมันเนี่ยเอาไหนมุเนี่ยปัตตะวีสงมาทาราสิดิอาโกดีนะสีนีโกดาเนี่ยโดดาเกษินบีติคันเนี่ยมิตรตาเตยาเนี่ยตะเพตาเนี่ยโดดาโหเอาไหนยะมั้ยลูกถือสุรู้โหเอาไข่นามเอาไหนไข่นามบ่ฮู้เอกอรีนะสีนีโกดาอตาโดตาธุนะสีนี မကောင်းတဲ့လူကိုလည်းမိမိကကောင်းစွာနေထိုင်ပြောဆိုခြင်းဖြင့်အောင်းနိုင်တယ်မကောင်းတာကိုကောင်းတာနဲ့အောင်းတယ်လို့ဆိုလို့စီနေကဒရိယံဒါနေနာမပေးကမ်းလို့နှမျိုးဝန်တိုတဲ့ပုဂ္ဂိုလ်မျိုးကိုလည်းပေးကမ်းခြင်းဆိုတဲ့ဆုံးလို့မှဒါနာတရားဖြင့်အောင်းနိုင်ရမယ်လို့ အောင်းနိုင်ပုံနီးမျိုးတွေမြတ်စွာဘုရားစစ်မှန်တဲ့အောင်းရင်းဟောကြားထားတာဖြစ်ပုဂ္ဂိုလ်တယောက်ကိုအောင်းနိုင်တယ်ဆိုတာတခဏအောင်းနိုင်ရင်းသာဖြစ်တယ်ထာဝရအောင်းနိုင်ရင်းမဟုတ်ဘူးအခွင့်မသားတဲ့အခါမှာတစ်ဖက်သားကရှုံးသွားတာကိုပဲကိုကအောင်းနိုင်သူဖြစ်သတ်မှတ်တယ်ထို့တစ်ဖက်သားကအခွင့်သာလာတဲ့အခါ ကိုဟာတလဲတကအရှုံးပေးရအောင်ပါပဲဖြစ်တယ်ဒါကြောင့်မို့ထာဝရအောင်းနိုင်ရင်းလို့မခေါ်နိုင်ဘူးကုသနာမရှိတဲ့လောဘဒေါသမောဟကိလေသာတွေကိုအောင်းလိုက်တာမှထာဝရအောင်းနိုင်မှုတကယ်ကိုထူးချွန်တဲ့အောင်းနိုင်မှုဖြစ်တယ်လို့ဒါလည်းဘဝသင်္ကန်းစာတရားနေသူဟာဝိသိတဝီအောင်းနိုင်သူလို့ဝင့်ကြွားစွာပြောဆိုခဲ့တယ် သူရဲ့ဓမ္မအရေးချင်းအမြင်တစ်ခုဖော်ထုတ်ပြခြင်းပဲဖြစ်ဘုရားမြတ်စွာဘုရားယုံကြည်ကိုးကွယ်ကြတဲ့ဘုရားဘာသာဝင်သူတော်စင်နေနေနဲ့လည်းအောင်းနိုင်မှုမျိုးဆိုရှိတဲ့ထဲကိုကိုအောင်းနိုင်အောင်ကြိုးစားခြင်းကသာလဲမှန်ကန်တယ်လို့သူတို့ပြောလူတွေဟာသူများကိုအောင်းနိုင်ကြတော့လဲကိုကိုကြတော့အမြဲတမ်းအရှုံးပေးနေကြဖြစ်တယ်ဒါကြောင့်မို့ဘယ်တော့ခါမှ မအောင်မှုတဲ့ကိုယ့်ကိုယ်အောင်မအောင်နိုင်သူအစ်ဖြစ်တယ်ဆိုတာမြတ်ဗုဒ္ဓရဲ့အဆုံးအမတရားအရထူးခြားတဲ့အမြင်တရားတန်ရင်ဖြစ်တယ်လောကမှာဒီလိုအမြင်မျိုးတွေးမိဖို့ဆိုအလွန်ခဲရင်လေမြတ်စွာဘုရားဟောမှသာလင်ဒီအတွေးမျိုးကိုတွေးနိုင်တာဖြစ်တယ်ပေါ့ဒါကြောင့်ဝိသိတံအောင်နိုင်သူအစ်သူဟာဖြစ်ခဲ့တယ်အဲ့ဒီလိုအောင်နိုင်သူဖြစ်တည်အတွက်ကြောင့် အပေတ္တလောမဟန္တောကြောက်ရွံ့စိုးရိမ်ပြီးစက်သိမ်မွေးနှင်းထခြင်းဆိုတာသူ့မှာလုံးဝမရှိဘူးအောင်းနိုင်သူပုဂ္ဂိုလ်ဖြစ်နေတယ်တာမန်လူတယောက်ကိုအောင်းနိုင်တဲ့ပုဂ္ဂိုလ်ဟာကိုယ်အနိုင်ယူထားတဲ့ပုဂ္ဂိုလ်ကတုံ့ပြန်လာမှာကိုအမြဲတမ်းကြောက်ရွံ့နေရတယ်ကိုယ့်ကိုယ်ကိုအောင်းနိုင်တဲ့ပုဂ္ဂိုလ်ကရန်သူကင်းလို့ညီသူကိုမှကြောက်စရာမလိုတော့တဲ့အနေထားဖြစ်တယ်ပေါ
เจ้าลำมือดีตัวมาลงอาเกษเนี่ยเยสันตันดีพี่ว่าชีเรสุรากุทุบหัวเจ้าเราไปเช่นเดียววีโรโตปรีเนบุโตทิดดัตโตวีราสุเรกุโรฮาปรีเนบุโตเย็นนั้นเราเนี่ยมาอปุดัตติกงลงเย็นดาวีราก้าเจ้าเช่นเดียบุทว่าเจ้าเช่นเดียบุมองเจ้าเช่นเดียบุ พออีโร่เดี๋ยวก็ยังเนี่ยมาพระเจ้าปูนี่เลยสุรากุสันสิตชิลัยเมื่อสุนผู้เชี่ยวเจ้าเดียร์เลยฮะกิเลสตาเลยตาเลยพิจิตรบ่ถ้าเจ้าหูที่กิเลสเดียร์เลยก็ยังตั้งหลายในลูกศิษย์ท้าวราเย็นเด็ดเช่นด้วยเอเด็ดยังจะกูยาสิจามาที่มันเทียบยากตัวเย็นเนี่ยเราเนี่ยมาอปูเป็นหูเดียร์จะคุ้มมาไม่ใช่ดอกหูสุรากุเว้นจ้าสว่า เมื่อหาเราไม่เกิดผิดเด็กบ่เอ๊ะกินได้อบูรีเนี่ยตัวเด็กพวกกูดูเหี้ยเสียดเฉยเลยฮาเลยเว้ยอารมณ์กูตีเนี่ยเนี่ยตีมาเด็กพออีโร่เดี๋ยวเสียดเนี่ยนั่งเฉยๆแล้วก็ดูเรียห์แล้วก็เรนเนี่ยดูไล่เดียกามาตีมาเฉยตีเนี่ยเนี่ยสุดละไม่ใช่จ้าวู
ပေါင်းတဲ့လောကရံနဲ့တွေ့လို့ရှိရင်ဝန္တာအဲလည်းဖြစ်ကြတယ်မကောင်းတဲ့လောကရံနဲ့တွေ့ပြီးဆိုရင်စိတ်ဓာတ်ကျကြတယ်အဲ့တော့ရင်းရင်လှူရှားနေတဲ့စိတ်တည်းတည်ငြိမ်တိမတ်သွားအောင်ဘာလို့ကကိလေသာတွေကိုနိုင်ယူရမှာဖြစ်ကိုယ်ရဲ့ရင်နဲ့မှာကိလေသာတွေကိုမငြိမ်သက်နိုင်သေးဘူးဆိုလို့ရှိရင် စိတ်ဓာတ်တည်ငြိမ်မှုတိမတ်မှုဟာဘယ်တော့မှရှိအောင်မဟုတ်သေးဘူးဆိုတော့ဇာနာပုဂ္ဂိုလ်ရဲ့အရေးချင်းဓမ္မအမြင်ဓမ္မအရေးချင်းတွေကိုအခုလို့ဖော်ပြပြရပါရဲ့တပည့်တော်ကတည်းဟာစိတ်ဓာတ်အနေအားဖြင့်တည်ငြိမ်တယ်တိမတ်တယ်ဒီအနေထားမျိုးရလောကရံမုန်တိုင်းရောက်တုံလှုပ်ချောက်ချားခြင်းမြည်သည့်အခါမှမဖြစ်ဘူးကြောက်တောင်ကြီးတွေဟာ လေးပဲလေးထံကမုန်တိုင်းကြီးတွေမြည်မြပြန်တိုက်ခတ်တော့လဲလှုပ်ရှားရင်းရင်ချင်းမရှိသလိုဒီလိုပုဂ္ဂိုလ်မျိုးတွေရဲ့ရှင်နဲ့နှလုံးထဲမှာကိလေသာငြိမ်းသွားတဲ့ပုဂ္ဂိုလ်တွေရဲ့စိတ်ဓာတ်ဟာလဲတည်ငြိမ်တိမတ်ပြီးတော့နေတယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုသူကိုယ်တိုင်ကအမှတ်တရစကားတွေအနေနဲ့ဖွင့်ဟပြောကြခဲ့တာဖြစ်တယ်ပေါ့အေးဒါကြောင့်ဘဝသင်္ကန်းစာတစ်ခု ပေးတဲ့တဲ့သူဟာအရင်ဘဝကနေပြီးတော့ယဉ်ကျေးလာသူဖြစ်တယ်ဆိုတာရယ်ဘုန်းကြီးတို့တွေလည်းခုချိန်မှာကိလေသာတွေမကင်းသေးလို့ရှင်အရင်ဘဝမှာရှိနေကြသေးတယ်အရင်ဘဝကိုမြတ်စွာဘုရားရဲ့အဆုံးအမတရားတော်တွေနဲ့ရှင်းအောင်ကြိုးစားကြတယ်ဒါကြောင့်မို့သီလဆောက်တည်တယ်ဆိုတာကာယကံရိုင်းဆိုင်မှုဝစီကံရိုင်းဆိုင်မှုဒီတစ်ခု ဖေရှားပြဖို့ထိန်းချုပ်ဖို့အတွက်တီလာဆောက်တည်ကြတာဖြစ်တယ်ပေါ့။ဓမ္မအပြင်ရိုးရာတီလာယူကြတယ်လို့ဒီလိုနှလုံးမသွင်းမဲ့ねဒုတိယတွင်ရဲ့စိတ်ကြောင့်ဖြစ်ပေါ်လာတဲ့အပျောဆိုးရိုင်းဆိုင်မှုအလောက်ကံရိုင်းဆိုင်မှုတွေအမူအရာရိုင်းဆိုင်မှုတွေတီလာဖြင့်ထင်ကွက်ကြ။စိတ်နှလုံးရဲ့ရိုင်းဆိုင်မှုကိုတော့သမာဓိနဲ့ပညာနဲ့နှိမ့်ကွက်ဆုံးမ ရှင်ကျေးတဲ့ပုဂ္ဂိုလ်ကိုရောက်သွားနိုင်တယ်အဲ့ဒါလိုရင်ကျေးတဲ့ပုဂ္ဂိုလ်ကရောက်လာပြီဆိုတော့မှကိလေသာတွေကိုအောင်းနိုင်သူအဆင့်ကနေပြီးတော့အာလုံးသောဒီမိမိနဲ့ထတ်တူဘုရားရဲ့အဆုံးအမကိုခံယူကြတဲ့ပုဂ္ဂိုလ်တွေဒီအဆင့်ရောက်အောင်လမ်းပြပေးသွားတာဖြစ်တယ်ဒါဖြင့်ကောင်းပြီ ဝိရဆိုတဲ့ယဟန်တော်ဟာတန်တရာထဲမှာသူ့ရဲ့ဘဝတွေဘယ်လိုစတင်ပြီးတော့အခုလိုအဆင့်ရောက်ရှိလာတာလဲ။ဘာတွေလုတ်ခဲ့တယ်လဲ။ဘဝအတွေ့အကြုံမှာဘယ်လိုကံကောင်းခဲ့တယ်လဲဆိုတာတွေကိုကြည့်ရအောင်။ဒီလိုကြည့်ခြင်းအပြင်ဘုန်းကြီးတို့တွေရောဘဝမှာတို့လုပ်နေတာတို့ကြုံတွေ့နေတာတွေဟာ ကံကောင်းတဲ့အနေအထားမျိုးတွေရှိသလား။အခွင့်အရေးကောင်းနေလို့ရှင်လေဒုလုပ်နေတဲ့အလုပ်တွေကြောင့်ဖြစ်ပေါ်လာနိုင်တဲ့အကျိုးဆက်တွေဟာဒီသင်္ကန်းစာကိုမှတ်သားနိုင်ယူကြည့်ခြင်းအားဖြင့်ကိုယ့်ရဲ့ဘဝလမ်းကြောင်းကိုလည်းဖြောင့်တန်းစွာတွေ့မြင်နေကြမှာဖြစ်တယ်ဟုတ်။ဝိရဆိုတဲ့အရှင်မြတ်အာတန်တရာမှာသူ့ရဲ့ဘဝ ဘယ်ချိန်ကစပြီးတော့မှတ်တမ်းဝင်လာတယ်လို့ဆိုလို့ရှိရင်เนาะဒီကဘာကနေပြီးတော့နောက်ပြန်ရေတွက်လိုက်တဲ့အခါမှာ90နဲ့တကဘာဒီကဘာကနေနောက်ဆုံးရေတွက်လိုက်ရင်90နဲ့တကဘာမြောက်မှာဝိပတိဆိုရက်ရွှေဆော်ပြပွင့်ဖျက်ပွင့်နံနဲ့ဂျုံကြိုက်အဲ့တော့ဖျက်ပွင့်နံနဲ့ဂျုံကြိုက်တိုင်း လူတွေဟာဒီအခွင့်အရေးရသွားကြလားလို့ဆိုမရဘူး။ဖျက်ပွင့်တော့လည်းပဲအခွင့်ကောင်းကိုမရလိုက်တဲ့ပုဂ္ဂိုလ်တွေအများကြီးရှိတယ်။ဘာဖြစ်လို့တော့ဆိုအခွင့်ကောင်းဆိုတာအတုံးချတတ်မှရမှာဟုတ်။အခုဒီကနေ့လေဘုရားမြတ်စွာပွင့်တော်မူတဲ့အချိန်ဒီကနေ့ခေတ်မှာကမ္ဘာလူဦးရေ 30,000 ခွန်2,000 ယောက်ရှိတယ်။မြတ်ဘုရားရဲ့အဆုံးအမသိရှိရတဲ့ပုဂ္ဂိုလ်ဘယ်လောက်ပဲရှိ
ที่ชีวิตเราไล่หน้าจริงต้องมีที่คุ้นยี่กูแต่ไม่ใช่สิต้องใช้ในปุ๊กว่าเป็นอุศิตรวจชีไรมาสอนเนี่ยเด็กอ๋อจะใครน้องอาเปียนน้องเนี่ยเอร่าเลวเองวิบัติมีอาสวาบยาเป็นเนี่ยเช่นมาลูร้องกามาลูรีมีอาสวาชินเอริกูเซ่เด็กกว่ามาตุฮันวิบัติพี่อาเป็นเนี่ยเช่นลูลาพิเดลูลาพิเดเช่น ยาสวาบยาเนี่ยส่งด้วยลูกตู้เย่ตราสว่างอ่ะมันกันเนี่ยด้วยมีเนี่ยเจ้ายาสวาบยาเตรียมตัวเนี่ยเจ้ามูตั้งเสียงลูกเชิญสุดเลยกูดูกามูตุยาเอาลูกเข็บพูดเลยแต่มันกูดูจะคู่ไปเนาะวิบัติยาสวาบยาธรรมเดียร์นาบีรอแบบคนนี้แบบไม่ยากไปไหมลูกวิบัติยาสวาบยาเตรียมตัวเนี่ยเจ้ามา ตั้งเสียงกูดูชิวเก็บผู้เด็กกูดูเลยฮะตัวว่าเย่เอพยองด้วยพี่ลาเร่ลูกที่รู้สัวก็รู้ว่าเนี่ยสวาบยาเลทมามหาตาวกะพี่ชุดแดงเว้นตัวเร่ปกุรีฮะก็ว่าจะตีงาปุ่มอุตระเนี่ยสวาบยาเนี่ยส่งด้วยพี่อ่ะคุยงอยากเกเรปกุรีดาพี่เด็กคู่พ่อยืดเดือดเลยจีเน่มาลุงซี สันลูเดนีบลูสันลูเดนีสองเย็นลาจาร์เอปกุรีเซเซเต็มมาลูจิมยาเนเน่เย่ยังกันนี่กูต้องกังวลเรื่องนี้จาร์เต็นท้าวดีอารมณ์ตาตาโรนี่จงด้วยดีเรื่อยเฉยเลยมาคุยงอยู่ไรจาร์พี่ดูกูต้องกังวลเรื่องนี้ที่กูต้องกังวลเรื่องพี่เปียตัวมามาหกมีมีรอยเอกว่ามามาดันเต็งขันอะไรกูต้องกังวลเรื่องพี่ดู เอที่เรากู้ตัวกังวลลูไรน์เราตลาดไม่ใช่ไรยามันในงานมาได้ไหมเต็มมาลูจีพี่เนาะป่าวเองเราได้ปุ๊กูเต็มดาวลูจีได้พี่ป่าวเองเราไก่ได้ปุ๊กูลูไรน์ป่าวเองยาราลาสมป่าวเองที่เดียวมาเต็มมาลูจีได้เนื้อสดได้ดมูเต็มดาวลูได้เนื้อสดได้ดมูจับ ลูกชาติเนี่ยเราสุราเลยเว้ยยามันในงานตาอารมณ์ลูกชาติตลาดสมันรู้ว่าอารมณ์สุราหมดไปเออกูต้องกำมืออ่ะคุยยี่จงลาดอเลยทุกคุยงอหัวยาสีบีกูต้องกำมือจุไรเด็บปกุศลอันนี้ไงตาสีเดอ่ะกูเลยวิบัติมีสวาบยาเลยใช่ไหมวีระสุดเลยปกุยเอลังหาลูกชีบีโร่มันกันเนี่ยมีเนี่ยวิบัติมีสวาบยาบ่มา ตราบใดนะสิ่งที่พิบิโรจ้องดูตั้งเสียงกุดูตัวยาวพิโรโลกแห่งเงี้ยนะถ้าดูว่าเอ๊ะสาบไปเปียงเลยจะคือดูยาสีตัวเลยเอริตั้งเสียงกุดูเนี่ยไปตัวฮะเพราะว่ามาลูกว่านับว่าก็ยังต้องรีบเอาเนี่ยมาเจริญเลยยาเอริสิ่งจักเลยอะมิวสิกจ้าตัว ยาสวาบยาเขาพูดด้วยยาบีโร่จินยูตราใส่เลยเนี่ยที่ตั้งเสียงกูดูเลยว่ายาอยู่แก่เอริกูดูเยสวาแล้วจะคือตั้งเสียงลูกยากันเลยยาสวาบยาพอมาจินยูตราสวาอารีดูเด็ดลาเรียกมาโดเรตเอาเนี่ยมาเส้นเดียร์ยาเร่ปาลีเลวารอ นิคงที่ลูกคอเลยยามาเบียนเนี่ยขามาจอมแบมเวนลูกเจ้าเลยเนาะจอมแบมเวนสุดาล่ารำมโหคุกันนี่ลูกปั้นล่ารีมโหคุล่ารีเดมามาป่าบุกเนาะตัวเนี้ยสวาบยาโกจอมแบมเป็นอะจอมแบมเวนนี่เนี่ยคู่ปีโรพยาโกปูโซเขปูเร ถ้าตุศีรันเนี่ยตุโบโดไล่เอร่าตุโลกเฮเรกุตุกามุนักคู่แบบเพี้ยนสันลูเรกุตุเนี่ยสาลัยเมสุโรชิมาเปียวปาเราเดกุตุลูกแบบเปียวเพี้ยนเนาะสันสันนอริลูไล่เดตังอารีตังกิกะมหาจันลูลาจันนาสันสันนวมาศีรนาทัตตันสวาเทลูเรสุกุตุกามุเนี่ยสาลัยตุกุตุกามุมาเปียวปาเราทำเอาผู้ เอริกูดูกามูจ๊อตัวฮะลูกองยองไลน้าองยองไลเพราะว่ามาส่งยี่สันยี่เนี่ยพี่หรอ
Now, so ma, Dikawaga ni piambiro yedredo. Nasene nagumiao kaba. Nasene nagumiao kaba ma. Mahapatapa sule. Sachevori mendo apshipya. Now, do ye, if you look at it, Raswa aga, jupir. Lusura. ที่บัวตระเดียชีวิตลูกเอตั้งเกเรกุตุกองลุเตสิกองเนบัวบัวหยอกเปลี่ยนเช้าละเรคามากันกองยินจอกถ้ามันพี่รอกองเนลุเตโหลุไม่เปลี่ยนถ้าจังกันกองตระเรกองตัวดาติรุผิดนะแล้วจังมหาปฏาปะสุเรสัจจวริเมบัวอุตุหยอกแล้วสัจจวริเมสุราหาเอดันทุจาเร ดูเรียกเลยดูยังเจริญใช้ในเรื่องดูเอ็มดามาชาบาบีดูเรียกดูยังเจริญยาเร่เชิงมาแต่ไม่เอาชมเมลูเดสุเรคคำตุยสมะโอวาราลีเนเวแต่ไม่ได้คุณลุงยังว่าพี่รอกอีชันตายาอ๋อเอาชมไหนเงี้ยฮานะเอาชมทะเลลุส งาบัดดีแล้วเนี่ยไปโอชุสัจจวิริเมนเนี่ยฮะแต่งกันเล่เล่ไปหรอตัวเราเด็กเราก็พาเลยดูดีกูเนาะก้อนยาลันเจ้าหมอมาเต็มไปเลยก้อนเนี่ยเสียดีก้อนเนี่ยเสียดีหมอมาเยาว์ชีอ่ะนับยี่ลันเจ้าไม่กันลันเจ้าสุราเลยนับยี่ลันเจ้าหมอมาเต็มไปเลย มันเนี่ยเต็มไปด้วยเลือดสูรุษิจีเนาะตัววารีได้กูไม่ได้จานเนี่ยตุ้มยาอุษาบุไม่ได้อาบิวจานเนี่ยเนาะตัววัดตามยากูไม่เป็นมาจานเนี่ยเล่นเล่นไม่เบี้ยวจานเนี่ยมุ่ยตีสามไม่ต้องซาจานเนี่ยทิ้งอากู ไอ้เรื่องอาภูเนี่ยใจน่าปีตุรีเจ้าสมัยแค่ทุกข์ก็ลุเรียเลยลองก้าวหนีด้วยจ้ะที่สมัยโอ้กระนั้นเรื่องลงเล่าปีแต่แกก็ตัดยาปีลุดเอาลุก้าวหนีผิดไอ้เรื่องลุดเอาลุก้าวผิดเอาเลยสัจจวิริเมนี่สีมาหาเลยเว้ยลองก้าวหนีตัวหาใจมีกูโอชุดเดียกมา ธรรมะหลังยาวเนี่ยเว้ยโอชุดาพิเดกอาณาเนี่ยเล่นเนี่ยที่เราโอชุดามีมโหเวเนี่ยธรรมะเราขอเลยกุฎุกรรมประทัดเดียเสวะมหาธรรมเราพูดเทียนจังปีอยู่เนี่ยบ่ปีเมื่อเดียร์เลยสัจจวิริเมื่อเดียร์โอชุดาพิเดกแต่ยังมุตุรุเยดีกะไรน่าสังเวดะตุรุโกรังไรน่าสังเวเดเชเชเช ไอ้ที่เสียใจกูไรน่ะสังเวชเช่นพี่ตัวกูเรียนอะไรไปสายตัดดีพี่ว่าเลยสัจจวิริเมียพี่กูอยากสิจ้าบ่เนาะไอ้ที่มาเสียใจกับบารุสุลุษีตัวฮะแต่ยาอุบลีแต่ยาอุบลีสุระคนนี้เขาก็แต่ยาอุบลีมีอุบยอรำหอบกูดูกรรมวิธีแต่ยาสุระ โลกะเยตบาวะกะปีธาเรตยาอุบริเก้าเนี่ยมาเก้ามือเก้าเนี่ยมาเก้ามือลดเต้นเนี่ยมาลดเต้นมือพิเศษเลยพิเศษมือสุดเป็นกูมาเวชีเด็กอ๋อเนาะลดเต้นน่ะเนี่ยมาลดเต้นน่ะนักูเรียสิบิดาดูโลกะอภิเศษน่ะเนี่ยอภิเกณฑ์เนี่ยสอนักูเรียสิบิดาเอรีอภิเกณฑ์เนี่ยเล่าเนี่ยอภิมาเกณฑ์เนี่ยเล่า ลูกเต้นเนี่ยลูกเนี่ยมาลูกเต้นเนี่ยลูกที่นักกูเข้าชาบีโร่ลูกเต้นเนี่ยลูกเนี่ยเว้ยได้ดูปีดาเรกูลงโจอีจ้าอ๋อสิมันสาวยเด็ดเอริลูสิมันสาวยปุ่นเนี่ยปัตตาบีโร่นามัติที่ลูมันกันเนี่ยหลังจากเบิกการดีบีโร่ลูกเต้นเนี่ยลูกเดียวสมะโอวาระปีปีลูกสีราหา ปัจจุบันตู้เย่นั่นโดดูนั่นโดดานั่นด้วยมูทันเดียกู
มันกันเนี่ยกูเช่นเดียร์เลยเนี่ยพิสูจน์ตัวเทียนจางสองชั่วปีเลยนั่นนี่จ้าตัวเย่กูยันโอดัดดีแต่ยี่ด้วยลูกอันเด็กไม่สู้ยาซาเร่ด้วยเสียงว่าจะคุยเด็กกูยันโอดัดดีเนี่ยปัตตาบีโร่เลยแต่ยาดมาลีซาเอาไม่รู้เดินอะไรไม่รู้พูดรู้เดินอะไรรู้พูดสูบี เทียนจางสมาอวาระปีเลยนั่นหมายถึงอ่ะตู้เย็นเล่าขังใจเงี้ยปีเงี้ยก็พี่นี่ไม่ได้ยาอะไรไม่รู้อย่าเอาเทียนจางสองสองปีหรอกปีเลยนั่นหมายถึงอ่ะเพียงแม้นักฮาบดีกาลูกคนเลยปีดูปีด่าเลยแต่ยามยามตามมุสีเอาเทียนจางปีหรอกปีเลย นั่นก็คือว่าเทตาอดีตมาเนจาร์เนี่ยก็ปกุรีแต่ยาธรรมได้เจนจังเจสันให้เอาเทียนจางลันยอมไปเลยแต่ลูดาริเนี่ยปัตตาปีเราตุเทียนจางสั่งชอบแต่ยานีลันเนี่ยสั่งชอบไปแต่ยานีลันเนี่ยสั่งชอบไปนั่นหมายถึงว่าพระดาเยตมารีเนี่ยปัตตาปีเรา มันกันเนี่ยหลังจากกูไล่นายไม่บาดาเดียดายไล่นาเอาเนาะเชื่อไม่บาดาเดียดายเจนจันจูโกอัตโยเอาเทียนจางสองชั่วปีหรอปีเลยนั่นหมายความจ้าตั้งเงตรีสันนี่กูลูรีมันยิ่งเสียเอาตั้งเงตรีสันนี่ลุลุลละละอันนี้เก่งเงี้ยเนี่ยทุกวันยัดดีกว่าเอา เทียนจางสองชั่วปีเลยทุสุลแล้วได้ยินจะคุ้มมาโอ้ชุดเดียวสุดละลูดาเรียกมาเก่าทริสันเดียบมาเว้เจนาเดียท้าบีโร่เทนเดนสองชั่วปีละเป็นชุดเดียวแล้วจะคือว่าตู้เย่วันนั้นเนี่ยปัตเต้ตู้เย่กูซา แต่ยี่กูดาวอยู่บีโร่โอชอยาเร่ปรินายกาเลวคอเร่ตุยกูซาสเขาเย่เด่เอเชเมนนากาซาวันนั้นเอ๋บอมาปาเปียวเดลเลสนั่นหมายเสียนี่เด่เมนูนี้ไทยเน่นั่งกันมาไม่ได้ยามูรีตะคุมามาพิเศษเอาเทนเดียแต่สิเจอริมีสมาร์เรอวาร์ มาสัตย์ดีตาดาวิสิตีอาตมาการอปุติธาไม่ได้อะไรอมุกิสารีไม่พิเศษจานเองแต่ยิ่งมาไม่ได้อะไรไม่พิเศษจานเองลูกตัวยังวันนั้นเองกูถ้าทุกอวัตถะเปรียบีโร่เทนเดนสอนสอนเองเนาะแล้วนั่นหมายกูจะรับอะไรอาจารย์นั้นท่านน่ะมโนปาฏิ ท่านเชื่อไหมมันลงเล่าลุเสียงมวยดีนี่เลยปกุริโก้ท่านงวยจีงวยจีทับปันกุญีไปเลยที่กันนี้คิดออกมาจะช่วยไหนกันเลยเล่าได้จ้าเสียดายเลยทับปันเนาะเสียนี่เลยปกุริท่านงวยจีมันลงเล่าลุเสียงมวยดีนี่เลยปกุริโก้ท่านงวยจีเนี่ยทับปันปีทาร์เลย เอร่าฮาเลวเสียบริเมนีไปหน้าสอนยังไงเลยจังหวะดึกคู่ป้าพี่ลูกเสียงเรื่องลูรีกูทับบันปีเดลเลยเด็กแก่กูเสียงวิสุลุชินลูรีฮะเสียงมูรีอะตัววาลาลุชินอารมณ์ดีเลยได้เสียงเจนดีอยากสมมุกชิปโปสิแต่มาไม่เข้าบุลูรีเอาเดลูรีฮะ สาวนี้ไม่เพียงสองเสียงลาบีสุรุษยาสมุทรคือจุลนันท์ยาสมุทรคือจุลนันท์อังกฤษเรื่องดังสูงสุดเลยพอบดีอินเจนดาสครีมส์พอบดีสุดเสียงมือดีเจนดีอินเจนดาสครีมยาสมุทรคือพิพากษาเลยแต่ที่สังหาเจ้าเนี่ยจูบพบยาดเชื่อว่าเลยที่ได้ไหมเสียงบริเมนี่เอร่าวตีถ้าจะมู
ท่านนั้นงวยจีมันได้ไหนเนาะสาวนี้มาพิสูจน์อันนั้นเสียเรื่องปกุริโอท่านนั้นงวยจีทับบังปีละลูซูระปุ่มมาต้องมาตีลาสองสุราลูอดีตเวก้าสาวนี้พิสูจน์มาลูรอลูกของเช่นไหนจ่าเรื่องลูทุลุสุลูสาวนี้มาพิสูจน์จ่าจ่าจีต้องการมาท่านไหนมูท่านจะว่าสาวนี้พิสูจน์มาเยจีเรื่องลูทุลุสุล เอ๊ะสัจจวริมินีได้มีโอเจอร์เดียกมาอธิการเชื่อเสียงนวลบาร์เรปกุลทับบังคุณีเปิดหาเลยได้มีด้วยว่าพิโอตายามุยาสมุเขมุด้วยสังเวชเชตคุณานเพียรอ๋อเนี่ยยันตายามสวีโรที่กันนี้คืออดุยเนี่ยเส้นอาชีพบ่ได้มีเรื่องได้มีเรื่องฮะ ยาสมุทุบย้อนไหลเอ๊ะกาวเวสังโฆเมย์เย่เอ๋อปลีเอ๋ออะไรตู้เชียเมลูเวดีด้วยเวดูจังพระเจ้าเสียนี่เลยสุดเลยที่เสียนี่เลยปกุริฉันน่ะองศาในต้องในองศุดเลยด้วยฮะด้วยจิมัดด้วยบ่ด้วยจิมัดด้วยเสกิกะสัจจวริมินิขึ้นมาอะไรลูกมาด้วยเอ๊ะ เยาวนันนี่ดูบีโรชาไลเมสุยยาสมุริวในเล่มนี้ดูที่รู้เท่าเท่านี้เปล่าดูชาชายาสมุกับเช่นนี้มาเว้ยพระเจ้าโน้สุยยาสมุพิชเชนเจ้าก็เชื่อมวยดีเช่นนั้นเลยพิจารณาท้าวปาลิสาเปมาเลยเว้ยยาสวิยาก็ที่สังกัดดีตัวเดิมมาดาเลดียังเวปุลละมาเกติอะไรน่าด่านังเวปุลละมาคบี สุลุระก็เสียงเมื่อตีมูรีปอมยาลาเชนดีโคมูลูมูเยมูสุเรยาสุมูรีตัวบาลาสิตาเตที่ได้แบบคนละเอ็งเลยดูเบียวเลยพอไปดีเอ็งเจน่าสครายเนี่ยแต่ถ้าเทไปตูรุเวได้ไปเนาะอีโรยาสุมูรีทุบยาลาวทุบยามูมาพี่อ่ะบาลัวแต่เสียงเมื่อตีนี่เลยปกุรีเราสาวกายซะ แต่ตาช่องชีลาสิมันพันดีไปยังเสียเรื่องปกุริมาพิจารณาเราดูช่วงนั้นนี่มาบ่ไปดีลีบีเอเชียนสบิยาสมุชชอบชาบูสุดเลยสิมันจะได้เล่าในชาลพิจารณาถ้าหากมันกันเรื่องลางยองลูกเบี้ยวมาพิจารณาเสียงเมื่อที่จะยองพิจารณาเรื่องยาสมุเรโกเสียงเมื่อที่มุปปายองลูกปีเจียนพิจารณาเลยตายที่ เจ้าเกณฑ์ไหนเนี่ยสุดาดาตเดียบเนาะถ้าก็นับมาโกนี่เนี่ยสัจจวริมินิสเขาเห็นหมดเลยนั่นคือนับมาจะเสียนี่เนี่ยตัวบาลูเลยอามาเย็นไม่ใช่อ๋อได้บีมาปัญญาสิเดปกุริทันเชิงกับดีรอเบหะกะคุดูเบหะกะอากุดูเบลูกะเบสิเดเบลูกะเบมิสิว เบลูกันเราได้เนี่ยเบลูกันมันเราได้หมู่เบลูกเราลุ้นเลยเขาอยู่ชั้นอะไรยังไงเนี่ยเบลูกเราลุ้นเลยโซจูรีพี่ไหนเนี่ยสุดาปัญญาสิริจังมาพี่เชิงกับบีโร่มีมีอันบีโออะไรข้างเนี่ยทุกส่วนเอ๊ะพูดอะไรจ้ะได้บีกูอะคุณได้สัจจวริมินิโอชุดลูโอชุดเมสุลุษิน ได้ยี่ห้ออาวัตยาลานัยนะพี่ที่รู้สูรเราโบราณว่าแต่ในงานนี้มาอากุลุยิ่งฉันตายมุยยาวยาด้วยธรรมะชุดองค์นี้โอชุลุในบางยังเจดีย์ตัววิสุยลงยงยี่ด้วยเอ็งอาริทัตตุเสียมลูรอดเนี่ยทำอยู่ยังไงบ่เนาะเอรอดีมาปัจจับปะสุรัยสัจจวริมินีอะ ได้ยี่กูตัวโอชุดะที่ปงจันเนี่ยโอชุไรละได้ยี่กันยิ่งจำบีดูแล้วก็ที่ลูกบอกว่าเราสมบัติยอดตัวเรื่องปกุเรื่องปกุเรื่องดูแลเช่นมาลูกพี่เด็กปกุเรื่องสิฉันนะกูฉันนะเนี่ยเพราะว่ามาในทางด้วยจะบีเพราะว่าสูเนี่ยเข้ามาเลยนับปีกูยาวสิบด้วยจะเลยเขาเนี่ยบอกว่าเรื่องนั่นเราดูดีกูยาวจะเลย สิ่งเช่นกูสิ่งเช่นกินยาที่รู้สูรนะก่อนนะถ้าบุรุษนี้จะ
ที่สนิทดีกูข้อจะส่งมาไปถ่ายเอาไว้เพื่อนเอ๋ดีมหาปัญญาบ้างไหมเอ๋อชั่วโมงดีกูตัวก้าวมือตัวอาจารย์พี่เอ๋อชั่วเด็กกูตัวก้าวมือกูรู้แต่ยามยาด่าเรนี่เนี่ยอาจารย์พี่เอ๋อชั่วแค่ละจะมูรู้เลยมาเพื่อนลูรีก้าวยาตัวนี้ผมยาวตัวเลยตัวกูไรฮาเลยเว แต่ว่าดิได้ดูวีดาริโอก็ยังดูริโอยาวอ๋อหลังจากเด็กปีนิมจับปีเด็กกูต้องกังวลจังตุกูไรฮาเลยเว้ก็ยังดูริโอยาวตัวเลยถ้าพูดแบบนั้นในงานนี้ตัวเองต้องยังสบายใจสมาร์ทเช็คคันบีร์เอาชั่วเมื่อสิที่ปงจังฮาเสมาเนี่ยปงจังเนี่ยพี่เนาะเอ็ดลูเอาชั่วบีร์เอาตัว ตอนนี้อะไรมาเราสู้พระเจ้ากบมาตู้บ้านเราแค่ตู้เราแค่เลยกูดูเลยเนาะเสียเจ้าเรื่องเมื่อวานเราไงตอนนี้ตอนนี้บิดาเรียกเขาอย่างแบบกูหลังเสียงที่หลังยองเพื่อนบิดาเปียกเลยอุสามุเปียกเลยพระเจ้ากบยาวเด็กค่ะก็ต้องมีสัพยาเล็ดเทมลาบิดาสงสีพยานเอ็งรู้สงสีเด็กค่ะ ตัวหาชนะเจ้าวาเรตเทิดดูพี่ดีด้วยเจ้านกูกาเลยที่ตราเดียกาวเนี่ยเชียร์เลยแต่เจ้ามุลุสายแม่แม่ตาวยาแม่แม่ปกุริโกตัวเอกาทุบปีโรตัวเรโกจุยมวยเลยเสียหันต่างอะไรกูเลยเว้ยลูดันปีกันเนี่ยลูกกูลูดเองแต่กัตวาเมียสาวยาเลยเท่าไหร่กูต้องกำมือกูลูกพี่นะ เอรุสับปีโรเล่าไรด่าด่านักกองมุขเช่นกุดูเรียกสิบวันเท่าเดแต่ชาตีละรู้ตมารีรู้เปียญญารู้เนี่ยมาเล่าเลยอีจำเอปงยันในวันนั้นเป็นเสียหอดูกระทำยาสอบยาเอะสมาโกยาลูกในวันฉันนั้นกูอุติเจตทาปีโรตีลาสาวเนี่ยตมารีเจเนเปียญญาเจเนสวยเล่าเด็กกูเล่าปีโร เราสู้มาก็รู้ว่ามีสอบยาเป็นเนี่ยครับเท่าที่มีอยู่ประเด็นนี้ก็ต้องมีนี่เองอันนั้นจะอู้เย่เอ็มมาลาบีรอดูลาพิจารณ์ตู้ว่าสงสีอะไรอยู่จีเมื่อสิวิปัสสิมีสอบยาเนี่ยสงเงี้ยเลยเนาะวิปัสสิมีสอบยาเนี่ยปรมาจารย์สงด้วยเลยปีแรกค่ะก็ต้องมีสอบยาเนี่ยสงด้วยเลยอากูน้าสงก็รู้ว่า พอเราเล่นเท่ามาลุลาพี่เด็กกูเสร็จจะกบมาตั้งเนี่ยเล่เขยราตุบัวเนาะสัตว์เดียวมีตั้งเนี่ยตุลูกเขยเรื่องเล่เรื่องอุจิเอริกูตัวกังวลเรื่องเสียเนี่ยก็รู้ว่าบุรายเล่เท่ามาตุฮะอามาเยตานลาพี่เด็กอามาตานพี่เด็กพี่มูดันมิวยูโซเสียสันตติมาเดมาเช มันเองนี่เรามาส่วนยังอ่ะที่มีนุ่มมีดีอะไรโอชูเดชัยมาส่วนเสียสันตติสิเรอมาดีปัญญาสิมาดีพอท้องแก่จ้าเนาะที่โยมีนี่อุโฟไลน์นู้นสุดละสิโนมาจีเอตาวเวตุเลยเอริลูอามาปัญญาสิจิริได้ปีมาในไทยมีโร เชื่อโยชนเจ้าเพียงมูรุท่านตัวเดลุเวตุฮาเลปตินริโกตระเมญีเอ็มไม่ตาลาพิจตาตุเย็นนั่นเองวีระลุนั่นเป็นปีตาวีระสุดาตุฮาลงนาวีริยะเก้าเนี่ยเปลี่ยนมาเยสันตติสิเรสุเป็นโกโก้ตัดดิเก้าหนุ่มชูบังอัตถุตุรุสุเรที่ยี่เช่นนี้เนี่ยไล่ออกตุวีระลุนั่นเป็นปีตาลาพิจตาบ่ เอริมาเราเย็นๆสอกอดลามินีเลทเฮยาวเด็กค่ะมากอดลามินีอาเมจักขณะสิบวัยรีสินวัยอะไรตะบงตะการีกุนเนียอะไรอาลูจาวุเรได้เอ็งกุลีมาลาสุเรตะบงลูดาตมาตาวันจันนะกอดลามินีเอ็งนั่งนั่งไม่มาพิจิต
Yamayaka Kati Yualine Patevido, Satatane Kodana Mini, Majakana Sitaja. Eri Chima, T. Maka, Shesan Tati Shibi, Situ Yegong, Dou Nine, Pawin Takai Kelu, Non Tinshare Bogudu, Shite. Pawasura, Chunya Yama, Mutanya, Kaune lay yaw in Kauna Luadalu. Magone lay yaw in lay, Magone boa mu yaw that. Todo lay. The di tabu yaga. Do ye bingo say that clear, my piaupu. Bingo say that lea chi. Piane dreadung at the radia, she be rotanshi locate. Lujin dungeon at Wadana lishide. Eri Wadana at Lujin dungeon at Gone Lobu Luchine, so that Dalia, my piaupu. Erelu Gudu Gamu, low lade. We rasa a mapinya si ha. Do ye chinchangere dana swa ah, tila swa ah, eri swa ah richa. A mapua ma yadu si se ni vlope ya ya. Do se tema. Tane yari a bit, bawaye a bit sonaru, senna mila. Erelu senna mila hale, ye chin the cook, no? Tanaya Suraha Madinye Bwa Bawataku Yala Lushi Ujin Ajin Tichin Surihari Net Yinsayabi Tanayare Mamasone Net Kiigu Shaolayare Chungduya Akaune Sone Bawama Chungduya Luriha Teshinyara Tarigu Tinyin Biro Kamgo Ayuni Bomale Bibyin Laket Tuha Amada, Tuye Gomshidi Dreja, Mibari and Nacha Mujang, Enoyada Jacket, Dali de Uyare Kama, Lubwa Matu Mabiohu, Mabioro, now we got a chipio, Yasav Yaya Tama, no? Tadanabong, we don't like the way out video, the Adama Jinja Joko, Atode Kama, a Vinian Chop by Yare. Two charred, so he that did she it. Sianda, Poko, to Yap, Chico, Yoshi, Russo, Sala, Pinya, Pada, Pinya, Chalbana, Pizzonet, the Goshi, Yahanda, Psi, Yoshi. Ere Ludo Goshi, Yahanda, Psi, Yoko, come. Lubuaro, Yarugon, they see Saini. To Yarugon, they see Saini, Melula de Buade. Yes, of Yaya, Soma, Tiaru, Diamia, Yalu, Platamaba, Winsa, Vido, Neva, Ayong Lin, and Niade, Chana Duka, Buddha Mushida. Do yet, Pawa, a Chego, Platamaba, Winsa, Champion, a Chain Gonzi, Eddie Chema, Ema Jahide, Sunide, the Neep Yang La Nu, the Neep Yang La Nu. Don't know why Yahan wouldn't lieutenant it to my head. No? Don't know why Yahan wouldn't know Bianla da Tango. Ero Bianla no loose say tin it, but Bianla re kama. Majamaja jang yaw la bido. Di amata. Do ye a mule dago. Lubua Bianla go. Na bacha. No? Erelu Nachara, Tia Yahana Pipio, Kilidari, Onai Nepuku, Pindira, Tumadi Hubo. Nama Boku, Nama Yaham, you move in a Kilidari, Onai Hara Pindu. Duga Papio the lay. 2 years in Nihonga, Nahachare, Kama. Tu Pio like the Ubama the Galila. Shingong ye, Dong Ban Lee, Nemo Dong Yu Min. Look on Josalu Yamala, Solurala. Do the Nia Chaya Mulia, Shingonga, Kalide, Dombanga, Tralade, Legaline, Ladran, Dure. Do you sing the Lung Jankai Mujia, Nemo Down in it today? Erelu sing the Lung Jankai Nida, do you say that go? Shingong yet, Dambang Kalu, Tralade, Lady Line. Do you say good young or Madame Mabu Surava? Nale on to a woman at Yopia like Edima. Do you
สนิทเดียร์ฮะตั้งเวลาพิจารณาตัวเล่นนั่นเลยเป็นดวงมโหฬารบอกว่าเส้นใจเลยถ้าตัวนี้เนี่ยน้องก้องลูกที่จะมาอดีตเลยบอกว่าอดีตเลยฮะน้องเส้นยันโนดานเลยตัวเอี่ยมโยดาฮะก้องยาบอกว่ามาคุลูเปียวมวยรับเช่นเลยงานเลี้ยงจูซ่าอุมาเป้สบีลูกว่ากูส่งลูกไปดอกเพื่อนีบอกว่าเวลาไหน ยาสาวยาสีก็กระทันนี่กูนายุมาตาบีตุเลจินจันจูกูอัตุไลเดียคำว่าเวสัตตุมายาสีเดเพคุณีเทริมายันดามาเชตุยาสีตัวเรนถ้าตุรบวายสัจจังเลยบอกเอรีถ้าเนปัตติบีตุเยบวายเดทีเนมุเนปัตติบีโรวีระสุเรมเทมยาหะอมัตยาสกาวูพิวรับเชตเด โยธุตมีโยธเมนะทันโดเจ้าใหญ่ดงลีลูมาสมัยอาเดเดปุถุเสมบวะอายัยบวะกันเนบิโรยาบุรายะสมัติอารอริเจ้าเช่นเจลาดูพิเดวีระสุเดกูรอฮะแต่ดูดีดอวิเดนะเข็งคอรบากูชุนในนายลูซีราลีเนจินันเดปุกุ เดี๋ยวเรามาเนี่ยปฏิบัติเราตั้งแต่ยารีลมยาวปีดาพิเศษปุกุพิลวิสิตาวีกุกุกุอันไหนยารีปุกุพิบีอภิดาโลมาหันโตจะดีมวยเนี่ยท่าเจนสุรามีดีข้ามามาพิบุตุเสด็จมาเจ้าเสยสุรามีดีข้ามามาพิบุวีรอโตปรินเนบุโตทิดาโตเอริวีราสุเรกุโรฮาเจเนมาสิเร ปูบันเนกิริดารีอารมณ์ชาวเยี่ยมบีนาวส่งตุยเสด็จฮะที่มาใครมาบีโรเจ้าตัวนี้กูเลมูไนฮะเล่าช้าออกมาด้านในนั่นลูกตุยเสด็จฮะแล้วกระนั้นมูไนนี่เนี่ยตุยเดียกามาต้องเล่าเชิงเกมบีโรที่มาเดสิทธามิวเอไปเชิงเชียร์เรลุสุรากู อุรังจูเรอันนี้เนี่ยเมนจาเบียวสุเกะรับเชื่อไปเลยดีมาเดียสกาลีกูนายุชาบีโรเดียเช็คเห็นตัวเราเซมเรดาบ้านุทุเรื่อยเลยเพราะว่าขี้เช่าแล้วเนี่ยข้ามาอะคุยอันลันเจ้าหน้าลูกกูต้องกังวลเลยอะกูรู้อยู่ไรจ้าเลยเมื่อนั้นจีมาเลยยาวุรายสมัตตาตนาโรเนจงดีเลยข้ามาพระดาวกาดีบีย่ามยาตังอาริกูอุติบีโร สร้างนั่นเราดูได้เราดูได้เลยลุยอะไรวิ่งไปสักกุฎูรีสอนอะไรตีลาเรียสาวดีจ้าอะไรเตรียมมาเรียนนายวิชาเรียนสุเรกุฎูรีฮะตามมาอาบเช่นที่ตามมันกุฎูมิวมาหกเฮเน่ตาตนาโรเน่สักที่ยังไงเด็กมีมีทุกเกเรกุฎูรีดูได้เลยยาชิจ้ารับเช่นลูกทุเลเวพวัตนาเนียมา กูต้องกังวลเลยเสียงว่าเนี่ยน่าเศร้ามากวีระสุดเลยมาเทียมเนี่ยไม่จ้าตัวเดิมสิจะใครมาเรื่องอันนี้ทำอยู่ทุเรศวิญญาณสิจะมาพิเศษเดือดกูสิมาด่านายอยู่บีจีนูเรตราเดียบเช่นกูต้องสิพิบว่าองจูซาอาชงนายนี้ภาษีกงเดือดี มิตรบุญอ๋อตัณฑ์วามยาสวาพิยังกว่าฉันตาจาวาสีตัณฑ์วามยาสวาพิยังกว่าฉันตาจาวาสีมิตรใจจังร้องอาบช้ำ นิจันยาวาดีมิตรใจจังต้องอาบช้ำนิจันยาวาดีเอสิจัมมาเอสิจัมมาสิฉันลาสิฉันลาโลยาสันดาปิวาดีโลยาสันดาปิวาดีเอสิจัมมา
Sri Chanda, Loya Sanda Bhivaji, Polanda Dukha Pingasa, Mita Bhuni Dutingama, Manodara Dita Vedam Pavayandu Dukhanaka, Mita Bhuni Dutingama, Subhambu Amidada Hu Yam Yu Bawin, Willa Mini Yam Yin Shayo Bamso Ya Jinya, Tavidan Jime Odo, Lozo Miaswa Tadwa Dui, Manodara Dimyamya Pshuse, Ichi Lindi, Yizin Jitin, Singalo Dihudo, Ye Ainyi Adwinai, Tukha Bengaza Sintaura Imyatida, Daya Puenlan Chana Tukha Dihudo, Kumudra Javanudi, Polanda Wanda Shim, you woman Lulia, Jinu, where Joan Pupuinya Goni Pivet, Tuganaga Lee, only that Yoshe Timbian, BDD Hudo, Yanano di Bawayan do Gonzo Betwe, China Vilija Vase Gonda di. Malonzi San Lu Tinji Yi Tiyana Setanimya Mahatandula Dana Sanza Ludo Mingla Tamapuza Atu Tamadwene Salin Yi Luda Munyagu Samyetanya Chipare Kumya Siaro Piata Assessor Luda Nayandre Siaro Piaji Yi Kabia Karkapi Tirgu Uchu Lima Sangyue Pibaye Liza Zwa Banja Parekumya Uzwa Malonzi Sanlu Tinji Yi Oktaji Unyan Tuma Lubwe Botu Suzudogu Luden Binye Liza Zwa Banja Parekumya Mandri Dandi Taji, Moko Dindamba, Roji Chilwene, Kudu Shemya Yi, Tingan Chene, Tama Buza Lurong Vijay, Nga Thang Nugu, Luran Piyam Chibare Kumya. Malonzi Sanlu Tinji Yi Lube Wutu Chimya A Sekka Ludan Biyan Thibare Kumya Mandri Dandi Taji, Malai Ndin Tao Ma, Dhamma Buzha Tating Tatao, Lugan Biyan Chibare Kumya. Mandalimyu
Uwinku, Dokin Nuetin, Wizabe, Palmajazet, Mikazuruma, Pingan Saka, who have been at the Barakina. Miginji, Dotan Yone, Doji, Dotin Yeno, Aji Suji, Mandalim Yu, Utan Zosu, Ma'i Monsan, Tami, Ma'i Miaswe, Mitazuruma, Pingane, Tamabuza, Lurovicha, Tonding, Lurabi, and Pibarekumia. เจตุเสียเสียรพะยะตะนิญญาตุระมุสุสุรุอาตองเสตะบงเจนเลกงโนลุงแนบจะมาวินยะตะตวาปองนุอาคุตุอะญะอูสียาสิยาสิยะจีเสตตัญชะวินยะลุยะดิผิดมาอยู่จีเสตฉะเตยาชิเมนโนมุบายะชีโรสงุขะอยู่ยูติสวาเลยอกะอัปปะติเตยอะลัมสุจัง อัสสัมภยาสิทธิยาพระฤดูติธรรมอติญญังยาสิมะตาลิงยาสิมะตาลิงนิพพานฉันนาโกนิพพานฉันนาโกเมมอบอยู่ในบาตวะจังเมมอบอยู่ในบาตวะจังธรรมอติญญังธรรมอติญญังยาสิเตยัง จิตัญญะเลยธรรมะตะเป็นธรรมะตะเป็นสิญจิมปาสิญจิมปาปุโลจะอยู่ปุโลจะอยู่ธรรมดาดานะธรรมดาดานะธรรมดาดานะเตยอนุโรโกเตยอนุโรโกเวลุจะวาโกอิเวลุจะวาโกอิเตยอรอมยะโก โยติลิเมสวาโยติลิเมสวามัมมัตตาตาอายุทาเลยนาจาจะวาโกอิเตยอรอมยะโกตัตตะวะวุฑฺฑุปสุสุรุภิญปสุสุรุภิญปูโซจะวาโกอิเตยอนุเยคุ อาจุปิโลจายะโนอาจุปิโลจายะโนเตยาโหยะจิน
Dhamma Ditana Dhyanaya Jin Dhamma Dhavana Dhyadogo Piduya Jin Dhamma Dhana Dhyadogo Puzoya Jin Dhamma Puza Kudu Sirana Javyadu Di Dukha Kade Chonye Yama Yane Bai Ajahn Thaupa Shibha Zeta Shibhaya Ikamui Apova Gaku Amipa Apo Apa Siyadama Masavi Gavadu Gavada Dunabhyama Padua Miyadu'a Amya Amya Vinga Bhagoyi Atuapshin Malonzi Sanlu Dinyigo Pitao Leye Asese Sanyue Dwajato Dinlu Jiru'a Amya Amya Vinga Bhagoyi Kudu Amya Kodi Yaja Gondi Pshive Kose Nipsha Chana Jati Shija Bhaze Gondari Shura Uja Bhagola Tadu Adu, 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 Amya, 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 Yura Muja Bhagola, Adu, Adu, เจ้าพระพยาธิเปลี่ยนเลยพระขอรมุเมช่องล้านที่ช่องมาชิจาเรตุรกองบ่าวเลยครับเนี่ยแลมยาเผยปีทาจิมเพียงกุตุอยู่จาบาเย็นอยู่ดีลีซาซัวปัญจาอัปปะเลยครับเนี่ย มาไม่สวยปองตัวเราบ้างหรือเปล่าในพันยามาพยาต้องจูบูดาปูจันนี่ยาปูโรป่วยด้วยธรรมะข้าเจ้าเสียรพยาจีมาพยาโรมยาโกโคจ้าที่เย็นออกมาที่บ้านเลยเนี่ยพยาโรน่าจะเอาดอกมุจามาเนี่ยอยู่ในลิซาจ้าเพื่อจะเอาไปเลยเนี่ยมาไม่สวยปองตัวเราบ้างหรือเปล่า